มื้อแลงพาข้อยไปกินซี้นดาดนี่เด้อ โอ้ บ่ คร้าน กินเอาไหม เอา เป็นอีหยัง ซี้นดาดโลหนึ่ง มึงผู้เดียวก็ 9 ขีดแล้ว กินยามใดบ่ทันมึงจักเทื่อ โอ้ย โทษไผบ่ได้แล้ว เจ้าหาซ่าเองของเจ้าน่ะ โอ้ย อย่ามาเว้า ต่อให้กูมี 10 มือก็ยังบ่ทันมึงคือเก่าหั่นแหละ แนวเจ้าหาซ่าเองเนาะเจ้านะ เออ เฒ่า ข้อยถามเจ้าแหน่ดู คันข้อยตายเป็นผีเนี่ย เจ้าก็ย้านข้อยอยู่หวา บ่ต้องมาเว้า เจ้าเป็นผีบ่ได้ดอก เอา เป็นอีหยัง เจ้าหั่นมันหนังเหนียว หนังหยาบ ตายยาก ขนาดข้อยแทงทุกคืนยังบ่ตาย มีแต่ท้องปุ้งซื่อ ๆ เออ อันนี้ข้อยเชื่อเฒ่า ข้อยตายยาก เออ เฒ่า ข้อยถามเจ้าอันหนึ่งแหน่ เจ้าเคยไปเถียงกับหมู่เจ้าเรื่องเมียงามบ่ โอ้ สิเอาหยังไปเถียงกับเขาอ่ะ คืออึ่งนี่ เออ กะอึ่งนี่ล่ะ ทุกมื้อนี่มึงขึ้นหยัง คันบ่ขึ้นอึ่งนี่นะ หึ เออ ขึ้นก็ขึ้นแหละ แนวบ่มีอันสิปีนขึ้นเนาะ หิ เฒ่าห่า เอ้า ห่วย พ่อใหญ่ฮีโน่ มายามใดคือพ้อกินแต่ข้าวแท้เดี๋ยวนี้ เอ้า ก็มาแต่ยามคนกินข้าวเนาะ เฮ็ดหยังอยู่มากินข้าวสวยแท้ จนสิเพลแล้ว ไปเอาหน่อไม้อยู่นา ซั่วสิกลับมาฮอดเนาะ ซั่วสิมาปอกมาต้ม ไปไสล่ะเมียเจ้า เป็นอีหยังน้อบัดนี้น้อ บ่แม่นผิดกันติ มันก็บ่แม่นถึงกับผิดดอก เว้ากันซื่อๆ นี่ล่ะ เพิ่นนั่นเครียด เอ้า เครียดอีหยัง ก็เครียดเรื่องแกงหน่อไม้นี่แหล้ว เออ สิแกงหน่อไม้ซื่อๆ ก็สิผิดกันย้อน ตั้งท่าว่าสิแกงนั่นล่ะทีแรกนั่น ข้อยก็เลยว่า เว้าพื้นแกงหน่อไม้นี่ บ่มีผู้ใดแกงแซ่บเท่าเมียเก่าข้อยจักคน โอ้ เออ เว้าพื้นแกงหน่อไม้ บ่มีไผเฮ็ดแซ่บเท่าเมียเก่าเจ้าจักคน ข้อยว่าเท่านี้หนึ่งแหม เว้ย เท่านั้นล่ะ วางมีด เดมอเตอร์ไซค์ไปอาดลาดจังวะ โอ้ย เจ้าก็ซ่างไปเว้าจังซั่นเนาะ โอ้ยเนาะ แกงหน่อไม้ซื่อๆ ก็ยากกันเนาะ โอ้ย เขาสิแกงให้เจ้ากินจักเทื่อบ่เนาะบาด เฮ็ดกินโลด เฮ็ดกินโลด แก้จม นิมนต์จ้าหลวงพ่อ บอกพ่อโตไปเล่นนำหลวงพ่อแหน่เด้อ อิหยังเกาะ อีพ่อว่าติหลวงพ่อ เออ นั่นละ บอกเพิ่นไปเล่นนำแหน่ บ่เห็นลาวหลายมื้อแล้ว โอ้ ซ่าลาวบ่ได้ดอกอีพ่อน่ะ เดี๋ยวนี้บ่มีเวียกมีงานหยัง เออ ตื่นเช้าขึ้นมา อุ้มบาตร หาเลาะอ้อมทีบอยู่ อึดเวียกเนาะ ตื่นเช้าขึ้นมาอุ้มบาตร หาเลาะอ้อมทีบ เอ้า ไผว่าจังซั่นบ่หลวงพ่อ เต็มคาราเบลเลยลูกเอ้ย ไปก่อนซะ เอ้า หลวงพ่อ หลวงพ่อ โอ้ย บ่ทันได้ใส่บาตรอยู่ เป็นอิหยังน้อบัดนี้น้อ ว่าให้อีพ่อซื่อๆ ก็จั่งแม่นเครียดแทนกันเนาะ ให้อีพ่อเข้าไปหาบ่ หลวงพ่อ ไอ้คองเอาเงินมาเติมน้ำมันรถดู เอ้า อิหยังอีกบัดนี้ เงินก็จั่งว่า เงินอิหยัง เงินไทยนี่ล่ะ เอ้า มื้อวานนี่ก็เติมแล้ว เบิดละซั่นบ่เดี๋ยวนี้ เติมเทื่อหนึ่งมันขี่ได้ 2 มื้อบ่แม่นบ่ มันก็แม่นอยู่ ข้อยไปกรีดยางมาแล้ว เจ้าเอารถข้อยไปหยังซั่น มื้อวานนี่ ข้อยก็ขี่เข้าบึงกาฬพุ้นเด้ ปานนั้นมาว่าข้อยใช้เงินเปลือง ก็เปลืองละเนาะ หามาเท่าใดใช้เบิดเว้ย ห้วย คันย้านมันเบิดก็หาซอยกันนั่นตั๊ว สมัยนี้มันต้องหาหลายทางเด้ มันจั่งสิอยู่ได้ เอ้า ข้อยก็หาหลายทางอยู่เด้ล่ะพ่อใหญ่เหี่ยว โอ้ย หาทางใดน้อ เอ้า ทางหนึ่งก็สวนยางแม่นบ่ล่ะ ทางที่สองก็ไปยืมอีแดงร้านค้าหั้น ทางที่สามก็ไปซื้อเลขนำอีเมนั่นเด้ แล่นเป็นปีนๆ อยู่แต่ละมื้อนั่น เนาะ แล่นเป็นปีนๆ อยู่ เออ บ่เห็นบ่ คันซั่นเจ้าสิมีเงินเติมน้ำมันรถติ เฮ้ย